... 오늘 매일 저희 멤버들을 찍어주는 거 같아요? 네, 찝사 맞춰. 마지막에 들었는데 이게 정말 처음이야. 빨리달라. 한 번 해보고 싶었는데, 소원을 잃었네요. 네. 네. 해피니스! 안녕하세요. 4월 5일 솔로 가수로 데뷔하게 된 레드웨어스 웬디라고 합니다. 제가 밴드 세션으로 꼭 라이브를 해보고 싶었는데요. 이렇게 IT'S LIVE에서 함께 할 수 있어서 너무 설레고 긴장도 되고 행복한 것 같습니다. 제가 오늘 부를 곡은요, 총 두 곡인데요. 더블 타이틀 곡 중에 하나인 Like Water라는 곡이랑, 그리고 다른 하나는 좀 더 밝은 곡인 Why Can't You Love Me라는 곡입니다. 잘 들어주세요. 그럼 시작해볼까요? 내 어깨에 기대 문을 감아 은퇴근 잠잠이 들어도 낯선 공기가 날 깨워로 우린 닿는 역에서 널 드디어 보게 될 거야 만나게 될 거야 꿈에서처럼 그림 같아 가장 아름다운 세상은 My love is like what I love 이 아픈 곳을 채우는 내 이미 상처들을 감사보고 꼭 안아줘 별것이 일어나게 해 I need you to hold me 정해져 있어 우리 서로 더 채워두고 돌아가 널 낳게 해 Like what I want 날 살아있게 해 너라는 의미 I know And I just wanna thank you for believing in me 아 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 이 point 아 아 I want you to love me 이 아픔 아주 느껴져 두께인 상처들을 감사로 안아줄게 널 대신 일어나게 해 I need you to hold it 정해져 있어 우릴 서로 더 채워주고 돌아여 널 낳게 해 Always I want her 넌 나를 비추네 Like you want to me 네가 눈뜰 때쯤에 다 괜찮을 거야 이 아픔은 감사합니다.